桃園市楊梅地區，逐年正月初九會有南巡進香，另外正月12花燈媽祖遊庄个傳統，緊在地方項流傳了漸漸仔100年了。毋過先前識停辦10年，為著愛同這項傳統傳下去，今年楊梅區公所來主辦正月半創意系列活動，設計个四大主題愛延續迎接个活動。希望透過辦恁生趣、盡活潑个創意方式，分楊梅區个民眾做得共下去參加。 桃園市長鄭文燦同楊梅地方人士共下在花布書項落經費，愛來同百年迎接个活動暖身。這擺楊梅地方恁熱情个參加，為夏季進香同迎媽仔婆遊庄結合做緊熱烈个活動，參加民眾都來慶，愛恁仔个百年傳統比往擺還過讚。 這擺又開始辦理哈，就大家就很當歡喜，把𫣆客家个文化發揚光大。 鄭文燦講，楊梅客家鄉親在舊曆正月初九天公生過後，會去伯公進香，12會歸到楊梅迎媽仔婆遊庄，同時辦花燈迎接，對日本時代到今會100年恁久，毋過10年前停辦，這擺在地方人士打拚下，結合迎媽仔婆个活動，希望恢復楊梅傳統花燈迎接个風華。 原則上2月14號，那這個花燈踩街，那我想大家都發揮了客家的這個特色的很多的巧思，那希望能夠把傳統的信仰啊，把它變成是一個文化慶典。 楊梅區公所表示，今年个活動結合了社區創意花車、迎接還過小旅行這兜活動，分民眾了解傳統俗个價值同意義，還過希望大家對這鬧熱个民俗當中，了解客人个信仰文化，還過延續楊梅人个生活智慧同文化。客家新聞羅文泰桃園報導。